కూడా మేమైతే కారాడ పెట్టేసి నడుచుకుంటా పోతున్నాం ఈ నుంచి. సో లోపల ఎట్లుంటుంది, ఇవన్నీ పెన్నులేనాము, దువ్వెన పెన్ను, కీ పెన్ను. ఏడవద్దు, ఏడుస్తారా చిన్నదానికి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రావణ్యసింహ వ్లాగ్స్. సో వ్లాగ్స్ పెట్టి చాలా రోజులైంది. ఈ మధ్య బాగా షార్ట్సే తీయడం జరుగుతుంది అనమాట. వ్లాగ్స్ అయితే కొంచెం లేట్గా అప్లోడ్ చేస్తున్నా. సో ఇప్పుడైతే మేము ఎక్కడికి వెళ్తున్నామంటే యానిమల్ బర్డ్స్ ఎగ్జిబిషన్ అని చెప్పేసి నెక్సెస్ మాల్ పక్కన, అంటే ఫోరం మాల్ అనమాట. నెక్సెస్ మాల్ అంటే చాలామందికి ఐడియా ఉండదు. ఫోరం మాల్ కేపీహెచ్బి థర్డ్ ఫేజ్ దగ్గర అనమాట. ఫోరం మాల్ పక్కనే ఉంది యానిమల్ది ఎగ్జిబిషన్. సో సండే సరదాగా అట్లా వెళ్ళొద్దామని చెప్పేసి వెళ్ళినాం. సో అక్కడికి వెళ్ళినాక యానిమల్ ఎగ్జిబిషన్ అన్నారు కదా, ఏమేమి యానిమల్స్ ఉంటాయో ఏందో అని చెప్పేసి చాలా ఎగ్జైటింగ్గా అయితే మేము వెళ్ళామన్నమాట. వెళ్ళిన తర్వాత తెలిసింది అక్కడ ఏమున్నాయని, అంటే అక్కడ ఎన్ని యానిమల్స్ ఉంటాయో ఏముంటాయో అని చెప్పేసి మేము ఎగ్జైట్గా వెళ్ళిపోయినాం. సో వెళ్ళినాక అక్కడ ఓన్లీ బర్డ్స్, ఇంకా ఫిషెస్, ఇంకా ఒక స్నేక్ ఉంది. సో ఇంత దూరం వచ్చినాం కదా, సరే ఇంకా వెళ్ళి చూద్దామని చెప్పేసి మేమైతే ఇంకా లోపలికైతే వెళ్ళిపోయినాం. సో ఇక్కడ వచ్చేసి పార్కింగ్ అనమాట. కార్లో అక్కడ ముందు పెట్టడానికి ప్లేస్ అయితే లేదు. సో చాలా వెహికల్స్ వచ్చినాయి, చాలా అంటే చాలా జనం ఉన్నారనమాట. సో మేము అక్కడ కార్ పెట్టి ఇంకా నడుచుకుంటూ వెళ్తున్నాం. ఇంకా నడుచుకుంటూ వెళ్తుంటే అక్కడ ముందు జైంట్ వీల్ కనిపిస్తుంది కదా. సో ప్లే గేమ్స్ అవన్నీ ఉన్నాయన్నమాట. కిడ్స్ కోసం చాలా గేమ్స్ ఉన్నాయి. సో ఇంకా చిన్న షాపింగ్ స్టాల్స్ అయితే ఉన్నాయన్నమాట. సో అవి కూడా లోపల చాలా ఉన్నాయి. సో ఏమేమి తీసుకున్నామో చూడండి. సో పార్కింగ్ అయితే చాలా వెనకాల పెట్టినాం అనమాట. ఫుల్ రష్ ఉన్నారు, వీకెండ్ కదా. మేమైతే కారాడ పెట్టేసి నడుచుకుంటా పోతున్నాం. నేను స్కిప్ చేయకుండా వీడియో మొత్తం చూడండి. ఇటేనా? ఇటు కాదు, అటు. చింటూ క్యామెల్ అంటే ఎక్కిస్తారేమో. సో ఇక్కడ ఎంట్రీ టికెట్ వచ్చేసి అడల్ట్స్కి 150, చిల్డ్రన్స్కి 120 అనమాట. సో మేమైతే ఎంట్రీ టికెట్ తీసుకోవడానికి ఇక్కడ వెయిట్ చేస్తున్నాం. ఇంకా టికెట్స్ తీసుకొని లోపలికైతే వెళ్ళిపోతున్నాం అనమాట. స్టార్టింగ్ ఎంట్రన్స్ దగ్గర ఇట్లా పెద్ద ఆక్టోపస్ ఉంటుంది అనమాట. సో ఇక్కడ ఫొటోస్ తీసుకుందాం అనుకున్నాం. బట్ మేము ఇక్కడ నుంచి లోపలికి వెళ్ళి మళ్ళీ బ్యాక్ నుంచి ఎగ్జిట్ ఉంటుంది. సో వెళ్ళిపోయినాం అనమాట. సో ఇక్కడ ఫోటో ఏం తీసుకోలేదు. సో ఎంట్రన్స్ నుంచి లోపలికి ఎట్లా ఉంటుంది ఏంటనేది ఇక్కడ నుంచి మొత్తం చూసేయండి. పిల్లల్ని తీసుకెళ్తే చాలా బాగా ఎంజాయ్ చేస్తారు. కాకపోతే వాళ్ళని పట్టుకోవడానికే ఇంకా మనకు తీరికుండదు అనమాట. నడిచి కాలైతే నొప్పి వచ్చినాయి మాకు ఆ రోజు అయితే. సో స్టార్టింగ్ ఎంట్రన్స్లోనే ఇట్లా చిన్న ఫిషెస్ ఎక్వేరియంస్ అయితే ఉంటాయి అన్నమాట. రకరకాల ఫిష్లు అయితే చాలా ఉన్నాయి. సో ఫిష్లు ఉన్నాయి కానీ వాటి నేమ్స్ తెలీదు, కొన్ని ఫిష్ల నేమ్స్ అయితే తెలీదు. వాళ్ళు నేమ్ కూడా మెన్షన్ చేసి అక్కడ పెట్టుంటే బాగుండు అనిపించింది. ఎందుకంటే తెలియని ఫిష్ నేమ్ తెలుసుకుంటారు కదా తెలియని వాళ్ళు అని నాకైతే అనిపించింది అనమాట. సో చాలా అంటే చాలా ఫిషెస్ ఉన్నాయి. సో ఇక్కడ నుంచి ఎన్ని లోపలికి ఎంటర్ అయ్యే వరకు ఇంకా ఫిషెసే ఉంటాయి అన్నమాట. సగం దూరం వరకు మొత్తం టోటల్ అన్ని ఫిషెస్ నేనైతే కవర్ చేసిన. సో మొత్తం ఫిషెస్ అన్ని మీరు కూడా చూసేయండి. కొన్ని ఫిష్ ఇలా ఏదో నేమ్స్ పెట్టేసుకుంటున్నారు, ఇన్విజిబుల్ ఫిష్ అంట. సో ఇక్కడైతే ఇంకా ఈ ఫిష్ చూడండి ఎట్లా ఉందో. అంటే ఫిష్లేమో కానీ మా పిల్లలు ఉరకడమే సరిపోయింది. సో చిన్న పిల్లలతో వచ్చినప్పుడు కొంచెం జాగ్రత్తగా పట్టుకోవాలి. స్లో అయ్యో
సో బ్యాక్గ్రౌండ్ అయితే కొన్ని ప్లేస్లలో ఫుల్ నాయిస్ ఉందన్నమాట. వీకెండ్ కదా, చాలా రష్ ఉంది. సో ఇక్కడ ఈ ఫిష్కి అయితే పెద్ద మీసాలు ఉన్నాయి. ఈ వైట్ కలర్ దారంలాగా ఉంది, అది మీసం అంట. సో ఇక్కడ వచ్చేసి ఫిష్ టన్నెల్ అంటారా, సంథింగ్ ఇదేదో అంటారంట. సో ఇందులో ఇటు టోటల్ ఇంకా ఫిషెసే ఉంటాయి అన్నమాట. కొన్ని ఫిష్లు అయితే పాపం గాలి వాటికి ఫ్రీగా స్పేస్ లేకపోయినందుకో మరి ఫుడ్ లేనందుకో దేనికో తెలియదు, కానీ కొన్ని ఫిష్లు అయితే చాలా మటుకు ఇట్లా చనిపోయి కింద పడిపోయినాయి. సో బాధ అనిపించింది. వీటిని ఏందో బంధించినట్టు అయిపోయింది అనమాట. ఇందులో ఎగ్జిబిషన్ అంటారు కానీ ఇట్లా వీటిని బంధించి ఇందులో పెట్టినట్టు అయిపోయింది ఫిష్ని పాపం. సో మొత్తానికైతే ఫుల్ రష్ ఉన్నారు. సో ఇక్కడికి కొంచెం ముందు వరకు చూడండి, ఇక్కడ జనాలు ఎట్లున్నారో. ఇంకా ఫైనల్గా ఈ ఫిష్ చూడండి ఎట్లా ఉందో, చాలా స్లోగా మూవ్ అవుతుంది అనమాట. సో అందరు ఫొటోస్ వీడియోస్ అయితే తీసుకుంటున్నారు. ఇంకా మొత్తానికైతే ఇక్కడ వరకు ఫిష్ ఇది ఎండ్ అయిపోయింది. సో నెక్స్ట్ బర్డ్స్ అనమాట, రకరకాల బర్డ్స్ ఉన్నాయి. సో కొన్ని ఏమేమి బర్డ్స్ ఉన్నాయి ఏంటి అనేవి చూడండి మీరు కూడా. మధ్యలో ఒకటి వస్తుంది, నేను అది చూపిస్తా, షాక్ అవుతారనమాట. అవి కూడా పెట్టి ఎగ్జిబిషన్లో చూపిస్తారా అని అనిపిస్తుంది. అంటే ఇలాంటివి ఇంకా మనం ముందు తరాల్లో చూడలేమేమో, ఇంకా ఇట్లా ఎగ్జిబిషన్లో పెట్టి చూడాల్సిన సిచ్యువేషన్ వచ్చిందేమో అని అనిపించింది అనమాట నాకు అది చూడంగానే. అది ఏందో నేను కొంచెం వీడియోలో కొంచెం ముందుకెళ్తే కనిపిస్తుంది, అది ఏందో నేను చెప్తా. సో ఇక్కడ బర్డ్స్ అయితే ఇటు అటు టోటల్ బర్డ్స్ ఉన్నాయి. మధ్యలో ఆస్ట్రిచ్ అయితే 2 ఉన్నాయి అన్నమాట. కొన్ని తెలుసు కానీ కొన్ని బర్డ్స్ నేమ్ అయితే తెలీదు. సో వీళ్ళు బర్డ్స్ నేమ్ కూడా చిన్నగా మెన్షన్ చేసి ఉంటే బాగుండేది అనిపించింది. అంటే ఈ ఎగ్జిబిషన్ ఎన్ని రోజులు ఉంటుందో తెలియదు, జనవరి వరకు ఉంటుంది అంటున్నారు, జనవరి వరకు. సో జనవరి వరకు ఉంటే ఇంకా దగ్గర ఉన్న వాళ్ళు ఎవరైనా వెళ్ళి చూడాలి అనుకున్న వాళ్ళు ఎవరైనా ఉంటే వెళ్ళి చూడొచ్చు అనమాట. సో సరదాగా పిల్లల్ని తీసుకెళ్ళినట్టు ఉంటుంది, వాళ్ళు ఇవన్నీ చూసినట్టు కూడా ఉంటుంది, ఎక్స్పీరియన్స్ అయినట్టు ఉంటుంది. ఇక్కడ ఆస్ట్రిచ్ అయితే ఇట్లా అది నోస్ బయటికి పెడుతుంది అనమాట, గుచ్చుతుందేమో అని భయం వేస్తుంది. మా అమ్ములు అయితే అటు ఇటు పరిగెడుతుంది. సో నేను కొంచెం దూరం ఉండని చెప్తున్నా. ఇక్కడ ఇంకోటి ఉంది, ఈ పాప వచ్చేసి ఏదో కొబ్బరి ఆకు కొమ్మ అది ఉందిగా తినిపిద్దామని ట్రై చేస్తుంది, అదేమో లాగుతుంది అనమాట గట్టిగా. ఇంకా రకరకాల బర్డ్స్ ఉన్నాయి, కొత్త వెరైటీగా ఇంతకుముందు చూడని బర్డ్స్ కూడా ఇందులో ఉన్నాయి. ఇది ఏదో బర్డో ఏదో తెలీదు, సరిగ్గా ఫేస్ అయితే కనిపించలేదన్నమాట. ఇక్కడ వచ్చేసి చిన్న బర్డ్స్ అనమాట, మంచి కలర్స్ ఉన్నాయి అన్నీ. సో ప్యారెట్ ఫస్ట్ స్టార్టింగ్లో ప్యారెట్ వచ్చింది. ఇక్కడ ఈ బర్డ్ చూడండి మంచిగా వాటర్ తాగుతుంది కదా, ఎంత బాగా తాగుతుందో. అన్నిటిని బంధించేసిరు ఎగ్జిబిషన్ పేరు చెప్పేసి, పాపం వాటికి స్వేచ్ఛ లేకుండా అయిపోయిందనమాట. మూవీలో చూపించినట్టు మనకు కూడా ఇట్లా వదిలేసే రైట్స్ ఉంటే ఎప్పుడో వదిలేసేటోళ్ళం మేమైతే ఇట్లా బర్డ్స్ని. సో చూడండి మంచి కలర్స్ బర్డ్స్ అయితే ఉన్నాయి. సో ఇక్కడ వచ్చేసి ఈమె ఎవరో ఒక అమ్మాయి ఇట్లా తినిపిస్తుంది అనమాట. ఆ చెట్టుది కొమ్మ తీసుకుని ఇట్లా తినిపిస్తే అది చాలాసేపు ఇట్లా కొమ్మని లాగుతూ ఉందన్నమాట. సో ఇవి వచ్చేసి డక్స్, బ్లాక్ డక్స్ లాగా ఉన్నాయి. ఇవి బ్లాక్ డక్స్ మరి ఏంటో తెలియదు, కలర్ అయితే బ్లాక్ కలర్ ఉన్నాయి అన్నమాట. సో మా అమ్మ అంటుంది, మమ్మీ డక్స్ బ్లాక్ కలర్ ఉంటాయా మమ్మీ అని అడుగుతుంది అనమాట. అంటే కొన్ని ఉండొచ్చు మేబీ, నేను బ్లాక్ కలర్ డక్స్ అయితే ఎక్కువ చూడలే, మోస్ట్లీ వైటే చూసిన అనమాట. సో ఉండొచ్చు బ్లాక్ డక్స్, సో అది బ్లాకే అని నేను కూడా అనుకుంటున్నాను అనమాట. ఇక్కడ వచ్చేసి ఈ చెట్టు కొమ్మ పైన ఒకటి వైట్ పీకాక్ అనే అనుకున్నాను నేనైతే, మరి అది పీకాకో కాదో తెలీదు. కొన్ని కన్ఫ్యూజ్ అయిపోతున్నాయో తెలియని కూడా తెలిసినట్టు. ఇది చూడండి, నేనే ఇందాక చెప్పింది, మీరు షాక్ అవుతారన్నారు కదా, వైట్ ఎలుకలు. సో ఎలుకలని కూడా ఎగ్జిబిషన్లో పెట్టి చూపిస్తారు అనమాట. ఇంకా మనం చూడలేమేమో ఎలుకలని అన్నట్టు కొత్తగా అనిపించింది ఎలుకలను పెట్టి చూపిస్తే. సో కొన్నేమో కామెడీ అనిపించినాయి, కొన్నేమో వెరైటీగా అనిపించినాయి. ఈ బర్డ్స్కి వచ్చేసి ఇక్కడ రెక్కలు బాగున్నాయి అనమాట, ఏదో డిజైన్ ఫ్లవర్స్ లాగా వచ్చినాయి వీటి రెక్కలు. సో అది చూద్దామనే నేను చూపిస్తున్నా. ఇక్కడ వచ్చేసి ర్యాబిట్స్, ఇక్కడ ఒక 2-3 ర్యాబిట్స్ ఉన్నాయి, అట్లనే డక్స్ ఉన్నాయి ఇందులో అయితే, వైట్ కలర్ డక్స్. సో బ్లాక్ కూడా ఉంది ఇందులో. 2 ర్యాబిట్స్, చిన్న ర్యాబిట్ ఒకటి, ఇక్కడ ఒక ర్యాబిట్ ఒకటి, 2 ఉన్నాయి. సో ఇక్కడ వచ్చేసి ఈ బర్డ్ ఉంది కదా, ఇట్లా షోల్డర్స్ పైన హ్యాండ్స్ పైన పెట్టుకొని ఫొటోస్ అయితే దిగుతున్నారనమాట ఇక్కడ. సో ఇటు సైడ్ వచ్చేసి స్నేక్, ఒక చిన్న స్నేక్ ఉంది. ఆ స్నేక్ని ఇట్లా ఆయన పెట్ స్నేక్ అనుకుంటా, అది ఏమంటలేదు, చాలా సైలెంట్గా ఉంది. సో అందరు ఇట్లా ఫొటోస్ కోసం అయితే ఇట్లా దిగుతున్నారు. సో మా పిల్లలు కూడా మా కన్నయ్య ఇంకా వాళ్ళ డాడీ ఇంకా మా చింటూ అయితే బాగానే డేర్ చేసారు అనమాట స్నేక్ ఇట్లా వేసుకోవడానికి.
నాకు అది చూస్తుంటేనే ఇట్లా ఏమంటారు కొంచెం ఒళ్ళు జల్దరిచ్చినట్టు అవుతుంది కదా, అట్లా అవుతుంది అనమాట ఇట్లా పాకెట్ ఏమన్నా చూస్తే. సో వీలైతే బాగానే పట్టుకున్నారు. మా కన్నయ్య, చింటూ, ఇంకా వాళ్ళ ఫాదర్ ముగ్గురు అయితే ఇట్లా మెడలో వేసుకున్నారనమాట. సో వీడు ధైర్యంగా వేసుకున్నాడు, మళ్ళీ భయపడ్డాడు. ఏమన్నా మాట్లాడదామంటే బ్యాక్గ్రౌండ్ మొత్తం మ్యూజిక్స్ సౌండ్స్ ఉన్నాయి. సో మాట్లాడడానికి వినిపించదని చెప్పేసి నేను చిన్నగా వీడియో అయితే చూపిస్తున్నా. సో ఇంకా కొంచెం బర్డ్స్ది అయిపోయిన తర్వాత ఇంకా కొంచెం లోపలికి వస్తే మొత్తం చిన్న చిన్న స్టాల్స్ అయితే ఉంటాయి. ఇట్లా హెయిర్ బ్యాండ్స్ అంటే లేడీస్వి, అన్ని లేడీస్వే ఉన్నాయన్నమాట. పిల్లలకి టాయ్స్ ఉన్నాయి. సో పిల్లల కోసం అయితే ఇట్లా టాయ్స్ అయితే ఉన్నాయి, రకరకాలవి ఉన్నాయి. సో చిన్న పిల్లల్ని తీసుకొని వస్తే మాత్రం ఏది కొనివ్వకున్నా బాధనే అనమాట. ఈ ఎగ్జిబిషన్లో ఖచ్చితంగా ఒక 2000 3000 అయితే ఖర్చు అయితే అవుతాయి, వాళ్ళ బొమ్మలకే అయిపోతాయి. ఇంకా ఇక్కడైతే రకరకాల రబ్బర్ బ్యాండ్స్ అనమాట. 20 రూపీస్ 10 రూపీస్ అట్లా ఆఫర్లో పెట్టారు. కాకపోతే చూసి సెలెక్ట్ చేసుకోవాలి, చూసి తీసుకోవాలి. కొన్ని డ్యామేజ్ పీసెస్ అయితే ఉన్నాయన్నమాట. నేనైతే కొన్ని హెయిర్ బ్యాండ్స్, హెయిర్ క్లిప్స్ అయితే తీసుకున్నా. హెయిర్ బ్యాండ్స్ తీసుకోలేదు, హెయిర్ క్లిప్స్ అయితే తీసుకున్నా కొన్ని. సో ఎన్ని తీసుకున్నా వెట్టుపోతాయో, టైంకి దొరకవు ఇంట్లో. మళ్ళీ ఏదైనా షాప్కి వెళ్తే ఇట్లా క్లిప్స్ కనిపిస్తే అమ్మాయిలకైతే ఖచ్చితంగా తీసుకోవాలనిపిస్తుంది. చూడండి 10 రూపీస్, ఏది తీసుకున్నా ఫిక్స్డ్ రేట్ 10 రూపీస్ అనమాట. ఈ చైన్ అంటే 10 రూపీస్ ఉన్నాయి, 20 ఉన్నాయి, 30 ఉన్నాయి, 40, 50, 100, 200 వరకు కూడా ఉన్నాయి అనమాట. అప్ టు 500 వరకు ఉన్నాయి. ఇయర్ రింగ్స్ అనమాట. ఇయర్ రింగ్స్కి వాటిపైన ప్రైస్ వేసి ఉంది 120, 150 అట్లా. సో బెడ్షీట్స్, పిల్లో కవర్స్, పిల్లోస్, ఇంకా ఫుడ్ కోర్ట్స్ చాలా ఉన్నాయి ఇక్కడైతే. సో మా పిల్లలు అయితే ఐస్ క్రీమ్ తినేస్తున్నారు ఇక్కడ. వాళ్ళ డాడీతో వెళ్ళి ఐస్ క్రీమ్ అయితే తింటున్నారు. సో నేనైతే ఇక్కడ అన్నీ చూస్తున్నా. హెయిర్ బ్యాండ్స్ అయితే చాలా ఉన్నాయి. సో నేను వచ్చేసి ఇక్కడ చిన్న చిన్నవి టాప్స్ ఉన్నాయన్నమాట. నాకు చాలా అంటే చాలా నచ్చినాయి. ఇవి కలర్ఫుల్గా ఉన్నాయన్నమాట. 10, 20, 30 ప్రైజెస్లో ఉన్నాయి. ఈ పెద్దవి వచ్చేసి 30 రూపీస్ జత. మధ్యలో కొంచెం మిడిల్ సైజ్ ఉన్నాయి, అవి 20 రూపీస్ అనమాట. అటు సైడ్ చిన్నవి ఉన్నాయి, అవి 10 రూపీస్ జత. సో నేనైతే కొన్ని తీసుకున్నా, డ్రెస్సెస్ పైకి మ్యాచ్ ఉంటుంది కదా, బాగుంటుంది అని చెప్పేసి. ఇక్కడ వచ్చేసి బ్యాంగిల్స్, ఇవి గాజు బ్యాంగిల్స్ అనమాట. నేను మా పాపకి తీసుకున్నా 2 జతలు. సో ఇవి కూడా నాకు చాలా నచ్చినాయి, 30 రూపాయలకు జత. సో ఆమెకి 2 జతలు అయితే తీసుకున్నా. ఏం తీసుకోవాలో కన్ఫ్యూజ్ అయిపోతుంది అనమాట. అంటే చాలా అమ్మా అంత టాయ్స్, ఇవి స్నేక్స్ ఐ వాంట్. సో ఇట్లా ఫేస్ మాస్క్లు, ఇంకా వాల్కి పెట్టే స్టిక్కర్స్ ఉంటాయి కదా, అవి కూడా ఉన్నాయన్నమాట. ఇక్కడైతే చాలా అంటే చాలా రకాల దువ్వెనలు ఉన్నాయి. నేను ఆల్రెడీ 2 తీసుకున్నా, ఇందాక ఆఫర్లో ఉండే కదా. అంటే దువ్వెనలు కూడా టైంకి దొరికాయి. మా ఇంట్లో ఇటు పోతే అసలు కనిపించాయి ఒక్కొక్కసారి. సో ఆల్రెడీ అక్కడ తీసుకున్నా. ఇక్కడ వచ్చేసి చాలా బాగున్నాయి అన్నమాట దువ్వెనలు, అన్ని వెరైటీస్ ఉన్నాయి. సో ఇక్కడ తీసుకోలే అని చెప్పి మిస్ అయినా. ఇక్కడ వచ్చేసి డైలీ వేర్ క్లాత్స్, ఇంకా చిన్నపిల్లలకి రెగ్యులర్ వేర్ చాలా రీజనబుల్ ఉన్నాయన్నమాట. 150 జత అట్లా ఉన్నాయి. సో ఇక్కడ వచ్చేసి ఇవి చిన్న చిన్నవి ఏమైనా ఇట్లా హ్యాంగ్ చేసి ఏమైనా ఏమంటారు ఇట్లా కరెంట్ బిల్స్ అవి పెట్టుకుంటారు కదా, అలాంటివి అవి అనమాట. అవి ఇంకా బ్రష్లు, చిన్న చిన్న స్టీల్ సామాన్ అవన్నీ ఉన్నాయి. కాకపోతే ఇదేంటంటే క్వాలిటీ చూసి తీసుకోవాలి. మరి అంత మనకు నచ్చిన క్వాలిటీ దొరకాలంటే ఈ రీజనబుల్ ప్రైస్లలో మనకు నచ్చిన క్వాలిటీ దొరకవు. సో కావాలనుకుంటే తక్కువలో ఇట్లా తీసుకోవచ్చు. ఇంకా చెప్పులు అయితే ఇట్లా ఉన్నాయన్నమాట. సో నేను చెప్పులు అవి ఏం తీసుకోలే, కాకపోతే ఒక శారీ అయితే తీసుకున్నా. ఇవి వచ్చేసి బెడ్షీట్స్ చాలా బాగున్నాయి అనమాట. క్వాలిటీ కానీ అది నేను క్లాత్ పట్టుకొని చూసిన, చాలా బాగున్నాయి బెడ్షీట్స్ కూడా. సో ఇట్లా డ్రెస్సెస్ ఉన్నాయి, ఫుడ్ కోర్ట్స్ ఉన్నాయి. మనం నడుచుకుంటూ వెళ్తుంటే మధ్యలో ఒక చిన్న స్నాక్ది అవైతే కనిపిస్తాయి అనమాట, తినేవి. ఇక్కడ చూడండి వాల్కి పెట్టే డెకరేట్ ఐటమ్స్ అన్నీ చాలా బాగున్నాయి అనమాట. సో తక్కువలో కావాలంటే ఇట్లాంటి ఎగ్జిబిషన్లో వచ్చి మంచిగా తీసుకుంటే బాగుంటుంది. సో ఇక్కడ వచ్చేసి తిను చిన్నప్పుడు చూసినుండే నేను ఇలాంటివి, మళ్ళీ ఇప్పుడు చూస్తున్నా. ఇట్లా బర్డ్ అది పెట్టి దానిపైనుంచి ఇట్లా ఊపుతున్నాడు కదా. సో అది బర్డ్ లాగా షేప్ ఇట్లా వచ్చేసింది. దీన్ని ఏమంటారో నాకు అంత ఐడియా లేదు, చూస్తే అర్థమైందనమాట. సో ఇక్కడ వచ్చేసి మాస్కులు, పిల్లలు ఇక్కడ పెట్టుకోండి ఏం పెన్సిల్ చూద్దామని చెప్పి నేను కూడా వెళ్ళి చూసినాను అనమాట. ఒకసారి పెట్టుకొని చూడండి. ఇటు లాక్ చేసిందా బో మాస్క్
ఇవన్నీ పెన్నులేనా అమ్ము? దువ్వెన పెన్ను, కీ పెన్ను, గన్ పెన్ను, సిజర్ పెన్ను, అంబ్రెల్లా పెన్ను, బాగున్నాయి కలర్స్. ఐస్ క్రీమ్ పెన్, రకరకాల పెన్స్ ఉన్నాయి. సో మేమైతే ఇంకా షాపింగ్స్ అన్నీ చూసుకుంటూ మెల్లిగా వస్తున్నాం. ఇక్కడ ఫ్రెంచ్ ఫ్రైస్ తీసుకుందామని చూస్తే అస్సలు తినాలనిపించలేదు నాకైతే. సో మనం అనుకుంటాం కానీ బయట ఫుడ్ అని. కొన్ని ఏరియాస్లో ఫుడ్ అయితే కొన్ని మంచిగా ఉంటాయి నీట్గా, కొన్ని చూస్తే అటు సైడ్ వెళ్ళబుద్ధి కూడా కాదు నాకు ఒక్కోసారి. సో ఇక్కడ టీ కప్స్ ఉన్నాయి కదా, సో అవి వచ్చేసి ½ డజన్ అనమాట, 6 70 రూపీస్కి ఇస్తాడు. సో మా ఇంట్లో ఇంకా మా ఆయన నువ్వు ఒక్క ఆమెవే కదా చాయ్ తాగుతావు, ఎవరు తాగుతారు అవసరం ఆ కప్స్ అంటే, ఇంకా సరేలే వద్దు ఇంకెప్పుడైనా తీసుకుందాం అని చెప్పేసి ఆగిపోయినా. కాకపోతే అటే చూస్తున్నా అనమాట. ఇంకా ఆడవాళ్ళకి షాపింగ్స్ వెళ్తే ఎట్లా ఉంటుంది, ఇంకా మనం ఏదైనా కావాలనుకుంటే అది ఖచ్చితంగా తీసేసుకుంటాం కదా. సో నేనైతే తీసుకోలే ఆ రోజు. ఇక్కడ వచ్చేసి చిన్న అక్వేరియంస్ అనమాట. ఇట్లా మంచిగా కలర్ స్టోన్స్ వేసి ఒక ఫిష్ పెట్టి 100 రూపీస్కి 200 రూపీస్కి అట్లా ఒకటి అమ్ముతున్నారు. సో తీసుకుందాం అనుకున్నాము, కాకపోతే అది తెచ్చుకుంటాం ఒక 1 వీక్ బాగానే ఉంటుంది, తర్వాత అది చచ్చిపోతే ఇంకా నాకైతే ఫుల్ బాధ అనిపిస్తుంది అనమాట. ఇంతకుముందు చాలా ఎక్స్పీరియన్స్ అయింది ఇట్లా నాకు ఫిష్ విషయంలో. సో ఇంకా దాన్ని బాధ పెట్టాల్సిన అవసరం లేదు, వద్దు అని చెప్పిన. ఇక్కడ వచ్చేసి ఇంకా ఇవి బాణం అనమాట. సో ఇది కరెక్ట్ గోల్కి కరెక్ట్ పాయింట్లో అది తగిలితే అక్కడ ఏదైనా ఒకటి బొమ్మ ఇస్తారంట. ఇక్కడ వచ్చేసి ఇంకా ఇది రింగ్ అనమాట, రింగ్స్ వేస్తాం కదా. సో ఏ నెంబర్ పైన వేస్తే ఆ నెంబర్ ఉన్న గిఫ్ట్ అది వస్తుంది. సో చిన్నప్పుడు జాతరలలో ఉంటాయి కదా ఇట్లాంటివి, సో ఇప్పుడు ఎగ్జిబిషన్లలో కూడా పెడుతున్నారు. ఇక్కడ వచ్చేసి ఇంకా బెలూన్స్ అనమాట, గన్ షూట్. సో బెలూన్స్ని పగలగొట్టాలి. సో అదొక హ్యాపీనెస్ అనమాట, అదొక సాటిస్ఫాక్షన్. ఆ బెలూన్ పగలంగానే వావ్ బెలూన్ పగిలింది అని హ్యాపీగా ఉంటారు. సో ఇక్కడ వచ్చేసి ఇది ఏదో ఉంది, ఇది కూడా రింగ్స్ రింగ్స్ కాదు, గ్లాసులు నించోబెట్టి ఇట్లా బాల్ ఇస్తారు. ఒక 2-3 టైమ్సే ఛాన్స్ ఉంటుంది అనమాట, అన్నీ పాడేస్తే గిఫ్ట్ ఇస్తారు. సో ఇవన్నీ చిన్నప్పుడు జాతరలో చూసిన నేను. సో ఇక్కడ వచ్చేసి ఏ జాతరలో చూసిన అంటే, నాకు తెలివి ఉన్న జాతర అంటే బాచ్పల్లిలో పీర్ల జాతర అవుతుంది. సో అక్కడ నేను దర్గా దగ్గర అక్కడ చూసిన అనమాట, చిన్నప్పుడు ఫంక్షన్కి వెళ్తే అక్కడ చూసిన. సో ఇక్కడ వచ్చేసి ఇంకా ప్లే ఏరియా వచ్చేసింది కిడ్స్ అయినా పెద్దలైనా ఎవరైనా సరే ఆడుకోవచ్చు. సో ఇక ఎగ్జిబిషన్ అంటేనే గేమ్స్ కదా, జెయింట్ వీల్, కొలంబస్, జార్బండ్ అన్నీ ఉన్నాయి అనమాట. అది ఎక్కుతా ఇది ఎక్కుతా అని మా పిల్లలు అయితే ఫుల్ అల్లరి చేసిరు. కాకపోతే కొంచెం కంట్రోల్గానే ఉన్నారు. లాస్ట్ స్విమ్మింగ్ పూల్ దగ్గర వాళ్ళని బోటింగ్ ఎక్కించినాము, అక్కడ కొంచెం సతాయించిండు అనమాట మా చిన్నోడైతే. సో ఇంకా అడ్జస్ట్ చేసి ఏదో ఒకటి చెప్పేసి ఇంకా మెల్లిగా తీసుకొని వెళ్ళిపోయినా. కార్లు ఎక్కే వరకు సతాయించిండు, స్విమ్మింగ్ పూల్ నేను కొద్దిసేపు ఎక్కినా అని చెప్పి ఏడుస్తున్నాడు అనమాట బాగా. సో లోపల వ్యూ మొత్తం అయితే ఇట్లా ఉంది. ఇది వచ్చేసి మొత్తం కేపీహెచ్బి ఏరియా అనమాట. అప్పుడు మొత్తం ఫారెస్ట్ ఉండే, మెయిన్ రోడ్ పక్కన ఏరియాని ఇట్లా అంతా క్లీన్ చేసి ఇక్కడ ఎగ్జిబిషన్ అయితే పెట్టిరు. సో నేను మంచిగా తిరిగిన ఏరియా కదా, కొంచెం వెరైటీగా అనిపించింది చూడంగానే. ఇంకా మా పిల్లలు అయితే అన్ని గేమ్స్ ఇట్లా చూసుకుంటూ వస్తున్నారు. ఏ గేమ్ ఆడిపిద్దామా అని నేను అనుకుంటున్నా. ప్రతి ఒక్కటి వాళ్ళు ఆడినే ఉన్నాయి, ఇంకా ఎందుకు ఊరికే వచ్చినప్పుడల్లా ఏదో ఒక గేమా ఇంకా వెళ్ళిపోదాంలే అని నేను అనుకుంటే, లేదు మేము ఆడతాం అంటే ఫైనల్గా ఈ బోటింగ్ ఒకటి నాకు కొంచెం నచ్చిందనమాట. ఇంకా మా చిన్నోడు ఎక్కినాక మా చింటూ ఎక్కుతా అన్నాడు. సో ఇంకా మా చింటూ తర్వాత మా అమ్మలు కూడా మమ్మీ నేను కూడా ట్రై చేస్తా అంటే, సరే ఆమె వెయిట్కి నేను ఆ బోట్ ఉంటుందో లేదో అనుకున్నా. కొంచెం చిన్నపిల్లలకైతే బాగా సెట్ అయింది, ఆమెకైతే అందులో ప్లేస్ కూడా సరిపోదేమో అనుకున్నా, బట్ సరిపోయిందనమాట. ఎందుకంటే వీళ్ళకన్నా దాని పెద్ద కదా, కొంచెం వెయిట్ కూడా ఉంటుందో లేదో అనుకున్నా, బాగానే ఉందన్నమాట. సో కొంచెం ఈ స్విమ్మింగ్ అయితే బాగానే ఎంజాయ్ చేసిరు. వీళ్ళు ముగ్గురు యాడ్ అయిన తర్వాత ఇంకా వీళ్ళే అటు నుంచి అటు అని చెప్పి ఇంకా పిలుచుకుంటూ కొద్దిసేపు స్విమ్మింగ్ కాదు బోటింగ్ అయితే చేసిరనమాట. కాకపోతే వీళ్ళకన్నా ముందెక్కిన వాళ్ళతో పాటు వీళ్ళని కూడా దించేసిండు. సో మా ఆయన ఇక్కడ హ్యాపీగా కూర్చొని చూస్తున్నాడు. నేను కూడా లాస్ట్కి వెళ్ళి అక్కడ కూర్చున్నాను అనమాట, నించోలేక కాళ్ళు నొస్తున్నాయి అనమాట. ఎగ్జిబిషన్ అంతా తిరిగి
ఇంకా వీళ్ళందరూ వీళ్ళకన్నా ముందే ఎక్కిరు. వీళ్ళు ఎక్కిన తర్వాత వీళ్ళతో పాటు దించేసిండు. అది హట్టింగ్ అనిపించింది నాకు కూడా. ఎందుకంటే టైం మొత్తం అయిపోవాలి కదా అంటే లేదు ఓగే ఓగే అన్నాడు అనమాట. చిన్నోడు పాపం ఫుల్ ఏడ్చిండు. సో మేమైతే ఇక్కడ కూర్చున్నాం. కొద్దిసేపు ఇక్కడ కూర్చోడానికి బాగుంది కదా అని చెప్పి ఇక్కడైతే కూర్చున్నాం. ఇంకా మా చిన్నోడు చూడండి దించేసేసరికి ఏడ్చుకుంటూ ఉరికొచ్చేసిండు. అయితే ఫస్ట్ మా చిన్నోని దించిరనమాట. చింటూ ఇంకా మా అమ్ములు ఇద్దరు ఆడుతున్నారని వీనికి ఇంకా ఏడుపు వస్తుంది. మేము పిలిచి అడుగుతున్నాము అప్పుడే అయిపోయిందా అంటే ఓగయా భయ్యా ఓగయా అంటాడు అతను. సరే అయిపోయిందంట వేరే గేమ్ ఆడుకుందాంలే అని నేను ఇక్కడ చెప్తున్నా. వాని బాధ ఏంటంటే వాడు దిగిండు కానీ వీళ్ళిద్దరు ఇక్కడ ఆడుతున్నారని మన బాధ అనమాట. సో లాస్ట్కి ఇంకా అబ్బాయి వచ్చి వాళ్ళిద్దరిని కూడా దించేసిండు. ఇక్కడ వాళ్ళు కూడా దిగుతురు. వాళ్ళు ఏడవద్దు ఏడుస్తారా చిన్నదానికి. ఇక్కడ రా ఇగో ఇక్కడ ఇట్రా ఇంకోటి ఆడదాం ఇంకో గేమ్ ఆడుకుందాం. ఇక్కడ వచ్చేసి పెద్ద పెద్ద మిరపకాయ బజ్జీలు అనమాట. ఢిల్లీ మిర్చియో ఏదో అంటారంట. సో ఇక్కడ పెద్ద పాపడాలు. మిర్చీలు తినాలనిపించింది పాపడాలు తినాలనిపించింది కానీ తినడానికి మనసు ఒప్పుతలేదు. ఇంకా చూసి అక్కడ నుంచి అయితే ఇట్లా బయటికి ఇట్లా పక్కకు వచ్చేసినాం. ఇక్కడే సెల్ఫీ స్టాండ్ అనమాట. అంటే ఈ సెల్ఫీ స్టాండ్ 50 రూపీస్ అంట ఒక వీడియో. మా పిల్లలతో కూడా తీపిద్దామా అని అనుకున్నాం. మళ్ళీ ఎందుకో ఇంకా చాలా పెద్ద లైన్ ఉంది అక్కడ. వాళ్ళందరూ నిల్చున్నారు. ఒక 10 మెంబర్స్ దాకా ఉన్నారనమాట. ఇంకా వద్దు లేట్ అవుతుంది అని చెప్పేసి ఇంకా మేమైతే ఎగ్జిబిషన్ అంతా ఫినిష్ చేసి ఇంకా బయటికి అయితే వచ్చేస్తున్నాం. కార్ పార్కింగ్ వరకు నడుచుకుంటూ వెళ్తున్నాం. మధ్యలో ఇక్కడ చందమామ చూడండి ఎంత బాగున్నాడు కదా నిలవంక. సో రెడ్ కలర్ ఉంది చాలా అంటే చాలా బాగుంది. ఎగ్జిబిషన్ అయిపోయింది ఇంటికైతే వెళ్ళిపోతున్నాం. మా చింటూ అలిగిండు అనమాట. సో అలిగి ఏడుస్తున్నాడు. నా ఫోన్ కింద పడేస్తుండు. సో వాళ్ళిద్దరైతే వెనకాల వస్తున్నారు. ఎగురుతున్నాడు ఫోన్ కోసం. వాళ్ళిద్దరు వెనకాల ఫైటింగ్ చేస్తున్నారు అనమాట. స్విమ్మింగ్ పూల్ టైం కొంచెమే ఇచ్చిరని చెప్పి ఏడుస్తారు వీళ్ళు. సో నెక్స్ట్ టైం ఎప్పుడైనా వచ్చినప్పుడు ఎక్కువ టైం ఆడుకుందరులే అని చెప్పేసినాం అనమాట. సో మేమైతే కార్ పార్కింగ్ దగ్గరకు వచ్చినాం నడుచుకుంటా. ఇంకా కార్లు ఎక్కి ఇంటికి వెళ్ళిపోతాం. వెనకాల వస్తుండు మెల్లిగా. అలిగిండా జైంట్ వీల్లో చూడు ఎట్లా అరుస్తున్నారు. అమ్మా కొడుతున్నాడు. అమ్మా కొడుతురు ఇద్దరు కొడుతురు. అమ్మా దెబ్బ తాకుతుంది. ఓహో దెబ్బ తాకుతుంది. కొట్టదు దెబ్బ తాకుతుంది. అయ్యో పాపం. సో తొందరగా ఎగ్జిబిషన్ అయిపోతే ఫారం మాల్కి వెళ్దాం అనుకున్నా నేను. కాకపోతే అక్కడనే 10 అయిపోయింది. ఇంకా వెళ్ళలేకపోయినాం అనమాట. సో ఇంటికి వెళ్ళిపోతున్నాము. ఇంకా ఈ వ్లాగ్ ఇక్కడితో ఎండ్ చేస్తున్నా. నచ్చితే ప్లీజ్ డూ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు శ్రావణ్య సింహ వ్లాగ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.